미련 시심선의 낭송 김지원 나무는 정작 허물을 벗었는데 가지에 매달린 잎새는 순교자인 양 바르르 떨고 있다 시계는 어느덧 계절을 가리키고 도시는 겨울맞이를 끝냈다 마음은 벌써 다졌는데도 바람이 지나간 후 흔들리는 나뭇가지처럼 발길에 닿는 것은 가을의 파편들 흰 눈 속에서 미인의 입술 같은 붉게 빛나는 호랑가시나무 열매는 하얀 세상을 기다리는 임일까 겨울은 차마 밀어내지 못해 서성이는 회색의 도시에 눈물의 가을비가 칠척되고 거리거리 우산든 사람들 마음속엔 언제부터인가 눈이 사락사락 쌓여간다 이슈아 ~~ 아멘